다음으로는 생강차를 소개합니다. 만병통치약으로 불리는 생강입니다. 생강은 동서양을 막론하고 아주 오래된 약재로 불리우는데요. 동북암에서는 생강에 대해서 오장육부를 잘 통하게 하고 팔다리 뼈마디를 잘 쓸 수 있게 한다라고 기록되어 있습니다. 생강에는 진지롤과 쇼가올이 풍부하고 식이섬유와 다양한 아미노산과 칼륨, 칼슘, 마그네슘 등 미네랄 성분 또는 베타카로틴 등 항산화 성분이 함유되어 있습니다. 특히 감기 걸렸을 때 생강 많이 드시잖아요. 생강의 특유한 매운맛과 향이 기혈순환을 원활하게 하여 몸을 따뜻하게 해주고 항염 효과가 있어 염증을 완화해주고 막힘과 가래, 오한 등의 증상 개선에도 좋습니다.